ធ្វើរឿងលំបាកឲ្យល្អបំផុតនេះហើយជាក្បួនកសាងយីហោអាជីវកម្មអត់ធ្មត់ឲ្យច្រើនខំលើភ្ញៀវ 70% 30% បានហើយទៅលើការផ្សព្វផ្សាយបាទតោះគ្នានេះជា highlight ខ្លីៗពីដំបូងមានទាំង10របស់មហាសេដ្ឋីបាទលេខ2ពិភពលោកគឺ Jeff Bezos បាទថ្មីថ្មីហ្នឹងគាត់ទំតែប្រកាសលាលែងពីតំណែងជា CEO របស់ក្រុមហ៊ុនយក្ស Amazon បាទហើយជាការលាលែងមួយដែលធ្វើឲ្យពិភពលោកមានការភ្ញាក់ផ្អើលច្រើនប៉ុន្តែគាត់ថាគាត់លាលែងនេះមិនមែនដើម្បីចូលនិវត្តន៍ទេបាទគាត់មិនទាន់ចូលនិវត្តន៍ទេគាត់នៅតែប្រឡូកជាមួយនឹងការរស់ស៊ីរបស់គាត់ដែរគាត់ថាគាត់ដូររបៀបធ្វើការខ្លះដើម្បីមានពេលទៅលើការកែច្នៃផលិតផលថ្មីថ្មីសម្រាប់ Amazon បាទអញ្ចឹងតោះនេះធ្លាប់បានស្ដាប់ដំបូងមានទាំង10កាលពីលើកមុនមកហើយហើយលើកនេះគឺជាបន្ថែមលើគំនិតរបស់គាត់ដែលខ្ញុំបានលើកឡើងកាលពីលើកមុនបាទអញ្ចឹងដំបូងមានទាំង10ថ្មីនេះនិយាយរួមល្អល្អណាស់បាទអាចជួយឲ្យការរស់ស៊ីរបស់អ្នកទាំងអស់គ្នាទៅមុខបានបាទដំបូងមានទី1គាត់ថាគិតគំនិតមិនពិបាកទេបាទអត់ពិបាកទេគិតគំនិតពិបាកជាងគេហ្នឹងគឺធ្វើអាគំនិតហ្នឹងឲ្យចេញទៅជាអាជីវកម្មបាទឲ្យវាទៅជាផ្លែផ្កាណាគឺជារឿងដែលពិបាកហើយចឹងទេបងប្អូនដែលអត់ទាន់ចេញរស់ស៊ីទេតោះគ្នាគួរនាំគ្នាបដោតឲ្យបានខ្លាំងទៅលើការកសាងគំនិតហ្នឹងបាទតោះគ្នាត្រូវដឹងផ្លូវធ្វើយ៉ាងម៉េចឲ្យគំនិតហ្នឹងទៅជាផលិតផលមួយដែលជោគជ័យហើយមែនតើកុំខ្លាចនៅក្នុងការដែលគេចម្លងពីយើងណាបាទពួកអីវាមិនមែនជាការងាយស្រួលទេអ្នកចម្លងពីយើងគឺពិបាកហើយចឹងទេតោះគ្នាត្រូវធ្វើយ៉ាងម៉េចមានការពលិកម្មឲ្យច្រើនទៅលើគំនិតដែលខ្លួនឯងបានគិតពួកវាអត់ស្រួលទេណាតោះនេះត្រូវតែខំឲ្យខ្លាំងទី2គាត់ថាកុំធ្វើការច្រើនមុខជ្រុលបាទដំបូងមានទី2នេះនិយាយរួមគឺជាហេតុផលមួយដែលគាត់លីលែងពី CEO របស់ Amazon បាទក្រុមហ៊ុនដែលគាត់បានបង្កើតហ្នឹងបាទគឺដោយសារហេតុអីគឺធ្វើការច្រើនមុខជ្រុលហើយចឹងទេគាត់ថាបើសិនបើមានគ្នាយើងធ្វើការងារច្រើនមុខជ្រុលគឺយើងអត់អាចធ្វើការងារនោះឲ្យល្អអត់ចោះបានទេការងារមួយដើម្បីឲ្យយើងធ្វើទៅវាល្អអត់ចោះបានចង់និយាយថាវាល្អគ្រប់គ្រាន់សម្រាប់ភ្ញៀវបានតើយើងចំណាយពេលទៅលើវាឲ្យបានច្រើនហើយចឹងបើទាំងអស់គ្នាចំណាយពេលច្រើនទៅលើការងារច្រើនមុខបាទតើអ្នកធ្វើការងារច្រើនមុខពេកគឺយើងអត់អាចខ្លាយទៅជាអ្នកជំនាញបានទេបាទវាអត់លេចធ្លោហើយតើអត់លេចធ្លោទេគឺនៅក្នុងអាជីវកម្មយើងនិយាយរួមនៅក្នុងទីផ្សារគេអត់ទទួលទេបាទភ្ញៀវហើយភ្ញៀវគេទិញតែរបស់ណាដែលលេខ1តែប៉ុណ្ណោះបាទនេះគឺជាអ្វីទាំងអស់គ្នាគួរនាំគ្នាពិចារណាហើយកុំឲ្យការងាររបស់ខ្លួនឯងហ្នឹងវាច្រើនជ្រុលបាទដំបូងមានអំផុតទី3ជំរុញជីវិតគួរតែជឿរើសជាអ្នកផ្សងព្រេងបាទគាត់ថាកុំរើសអាជីវិតស្រួលស្រួលបាទតោះនេះគួរតែនាំគ្នាជឿរើសជីវិតជាអ្នកផ្សងព្រេងវិញអញ្ចឹងដោយគាត់នៅ Amazon អញ្ចឹងនិយាយរួមគឺគាត់សាកច្រើនមែនទែនណារហូតដល់គាត់ថានិយាយរួមនៅ Amazon គាត់ហើយនឹងគ្នាគាត់នឹងគឺប្រាជ័យមិនតិចជាង1000លានដុល្លារទេបាទមិនតិចជាង1000លានដុល្លារទេលុយច្រើន1000លានដុល្លារត្រូវបានខាត់បងទៅបាត់បាទដោយសារហេតុអីគឺគាត់សាកនៅគំនិតថ្មីថ្មីជាច្រើនបាទហើយគាត់ថាជីវិតបែបហ្នឹងគឺរស់មានន័យណាស់អញ្ចឹងវាមានន័យជាងយើងរស់នៅស្រួលហើយតើពេលយើងផ្សងព្រេងអញ្ចឹងហានិភ័យធំទេធំបាទហានិភ័យធំប៉ុន្តែតោះគ្នាមើលលទ្ធផលដែលគាត់ទទួលបានមកវិញក៏ធំដែរបាទដំបូងមានទី4គាត់ថាពេលដែលដួលត្រូវនាំគ្នាងើបឲ្យលឿនបាទអញ្ចឹងបានគាត់ហើយចេកមកហ្នឹងដួលងើបប៉ុន្តែតោះនេះត្រូវតែងប់នេះងើបឲ្យលឿនបាទហើយគាត់ថាត្រូវតែវៀងវៃត្រូវតែរហ័សបាទត្រូវតែឆ្លាតវៃនៅក្នុងការចាប់នៅអ្វីដែលថ្មីថ្មីរៀននៅជំនាញថ្មីថ្មីដើម្បីឲ្យការងើបរបស់ខ្លួនឯងហ្នឹងវារឹងមាំបាទហើយជីវិតគឺបែបហ្នឹងឯងតោះគ្នាថ្ងៃណាមួយនឹងដួលប៉ុន្តែយើងត្រូវចេះងើបឡើងមកវិញណាបាទដំបូងមានទី5ត្រូវមានជំនាញពិសេសយ៉ាងតិចមួយបាទគាត់ប្រើពាក្យថា domain expert បាទ
ดมโบมีนมวยนี่คือหล่อเหมือนแต่ให้ชมชื่อท่าเพราะฉันบอกบองโป่งต่อเนื้อโยต์อันวอดในครองกรุ๊ปไอจีบกรรมแต่ต้องออกนี่ก็ปงแต่เฟื่องนะคือเชฟเบโซกัดบานพอดมโบมีนทมมวยคือต้องออกนี่ไปแต่จับได้มาจีบกรรมดมโบงอ่ะเธอแต่น้องนี่เรียนเอาบานเลื่อนเรียนเอาบานเลื่อนก่อสร้างครัวไอ้เอาเตยเชียนเนี่ยจุ่มเนี้ยในขนมวิสัยได้ครัวไอ้กับปงตายโรซี่จังบ่ต้องออกเนี่ยจู่โจลจึงทันเจ้าเต๋อตอนนี้เตยทัวร์ยังไม่เอาครัวไอ้เตยจีจิ้งได้ชนะมจึงเกี่ยวพดในสกมายขยมจีเนี่ยนิปนขยมตั้งจัดทัวร์จีเนี่ยนิปนได้ชนะมจึงเกี่ยวพดในสกมายตอนนี้จีเนี่ยลูกก้าวตอนนี้เตยแต่คลายเตยจีเนี่ยปุกกายคางมดคลังจึงเกี่ยวพดในสกมายเนี่ยไอ้บ่ต้องออกนี่ลุบายแต่เธอไม่คลายเธอเชียเนี่ยได้ปะไก่คางจงเพลคลั่งจึงเกี่ยวพดหลบใบชั่วโมงจึงเกี่ยวพดในสกมัยเฮ้ถ้าไปต้องออกนี่คลายเธอเชียเนี่ยได้มีนจุ่มเนียงปีเซ่มวยฉันคืออาชีพกรรมยืงคือตะมกหายบ้านดมโบมีนตีประมวยบ้านเจฟเบโซก็ท่ามีนผลิตภัณฑ์อ๋อคือเหมือนกบกรอนเตบ้านยังคณียืงได้คอมเตยหอไปใจวิเชียคอมเธออย่างไม่ก่อสร้างคนเพียบผลิตภัณฑ์อ๋อคลังอะอตอนกุกรอนตีกว่าท้าเธอจะมีเรื่องโยมันเย่จะต้องมวยผลิตภัณฑ์นั่งบ่ต้องออกนี่สควาใส่เรื่องอ่ะบ่ผลิตภัณฑ์ยื่นล้ออย่างนั้นคือลวดตายตีล้ออย่างนั้นคือลวดตายตีคือต้องออกนี่ตรึกการใส่เรื่องโยมาบ่ได้โจตขนมผลิตภัณฑ์นั่งปัทไทม์บันผลิตภัณฑ์นั่งคือเมียนจำนวนพิเศษดมโบเมียนตีประมาณปีคอมเลือกพิ้วออกบ้านเจ็ดสิบเพียร้อยคอมฟลอปไซต์แต่30%บานเฮยบาดเจ็ดเบโซก็ท่ากลุ่มนัดจ้ากลุ่มนัดจ้ากลุ่มนัดจ้าปีมุนคือฟลอปไซต์เจ็ดสิบเพียร้อยให้จำนาย30%แต่เลือกบัตรปีสาวพิ้วแต่30%เลยบาดให้อะไรนั้นก็ท่าแบบนั้นคือเล่นแต่หมกเฮยลู่อัดได้เตยบัตรต้องออกนี่จำนายเป็นยังอ่ะไอ้จังเต้จีเนียโรซี่มาเนี่ยต่อเนี่ยกูตายจำหายไปจัดสปิรอยแต่เลือกบัตรวิสาวแต่บอกพี่นิวเธอไม่เอาการแต่ตัวพี่นิวหรือบอกยืนนั่งเวียตัวบ้านเวียเล่นตัวเวียเล่นมีนตัวให้ยืนจำหายในโครงการซอฟไซต์แต่ถึง30%บานเฮยบ้านนี่คือจีดมโมมีนหรือบอกกวาดได้กวาดบานอันวอดในโครงกรมหุ้นอามาโซนได้ครูนไอ้ให้ต่อเนี่ยเคยกรมหุ้นกวาดได้จำรานครั้งได้สร้างกลุ่มนัดได้กวาดบานโยต์อันวอดต่อหนึ่งไอ้ดมโมมีนตีประมาณกรุ๊ปอาชีพกรรมเติร์ดแต่ในคอมเมนต์จริงๆบ้านขยมโจจัดตีประมาณนี้ให้กระปงแต่ช่วยยังไม่พลาดโดเอาแฟนหรือบอกบิสเนสเคมโบดีบ้านให้นางอาชีพกรรมเซ็งๆทีทำไมเอาในคอมเมนต์บ้านทำในคอมเมนต์เจ็บเบสโซก็ท่าเพื่อนส่วนบางพี่ยิ่งจัดตามอายุเนี้ยบางพี่ยิ่งจัดตามอายุยืงอ่ะคือยืงจ่อไปบ้านก็ท่ายืงโดยบูเวอร์เซนบูเวอร์นั้นคือชีจะเอาซาตุ่มเนบมวยบ้านยืดรวมกับพี่มดลบไปอ่ะบ้านตั้งพี่ยามาโซนใจม้อตลาดพี่ยิ่งออลิงบ้านตาดาวพิวให้จังเต้ตอนนี้กูน้องคนนี้ตาเยื่อตกเอาพิวเยื่อจัดเตอร์จัดเตอร์ตอนนี้อัดประกาศพิวทำไมทำไมเมาคือเยื่อจูบไปเนี่ยฮะให้จังกรุบอาชีพกรรมเธอเธอไม่จับโยพิวทำไมทำไมได้พิวขมิ้นขมิ้นเนี่ยให้จังดำไปขมิ้นบ้านเวตัวตาเอาไว้เอาไว้ได้เยื่อกระปุ่งเธอนั้นเวพลาปโดได้ตอนนี้เธอจะพลาปโดเธอตามพิวบ่าพิวได้กอดมีนพลามีการพลาปโดให้จังประชาชนบางเยื่อในตาเดียซาพิวจัดกอดเจจัดเตอร์จัดเตอร์ไงอยู่ๆตัวยืนออกพิ้วไว้มาเนี่ยบ้านตีผมบุญอัดหมดอาจารย์บ้านเยียงคล้ายอ่ะบ้านกดมีนรูปผมบุญจุกใจบ่อยทมเชียคนนำไลน์สโนว์หรือบออามาโซนนั่นนะตีมวยกดจัดตกพิ้วตีมวยบ้านสำคัญจริงๆของพอดคือพิ้วตีปีกดปัดเอาแต่เลยการชนะประเด็ดให้ตีใบนั้นคืออัดหมดหนึ่งอันให้เจ้าดมโบมีนคลายแต่กดจองประดามเตยต่างหากนี้โรซี่ไอกระดาวไอ้นอมเนี่ยอัดหมดไอจราอันนะบ่าอัดหมดนั้นอัดเราตอนน่ะอัดเราตัวจุกใจบ่านอมเนี่ยอัดเราตัวจุกใจอันนี้ให้คือที่เอาไว้แต่กดบานทเวให้อัดบ่บังเตยนะบ่านให้ต่อไปจองกลายของพอดบ่านทเวเรื่องลมบ้าเอาล้อของพอดชมสไลน์เปียนี่บ้านให้สังคมต่อเนี่ยสไลน์เปียนี่ได้บ้านโจจัดมวยนะจุยแผลมาเวงพองนะให้จังติดดอปก็ท่าทเวเรื่องหลงบ้าเอาล้อผมพดนี่ให้จีกบุญก่อสร้างยี่ห้าเราบอกกอดบ้านให้กอดท่ายี่ห้าครมหุ่นยี่ห้าอาชีพกรรมให้ยี่ห้าบกโก้โดยจะคณีตีโดยจะมันทำโดยจะมันนึกได้นั่ง
มนุษย์ยืงมันเนี่ยนึกไปแต่ยืงทั่วการเงียดได้ลมบ้านบ้านบ้านจุกเฉยบ้านล้อผมพดอ่ะคือเนี่ยนั่งคลายเดี๋ยวเชียจนได้ละใบไอ้บ้านนั่งคลายเดี๋ยวเชียบกกลละใบมันเนี่ยให้บ้านไทยต้องเอาคนนี้เป็นจัดมวยนะช่วยปรับมาวิ่งพองลำโพงเมียนแตงดับขังเลยนะThank you.